사랑이. 이거 거리 얼마 안 된다, 니다. 차 온다, 차. 와. 나는 이 복분자하고 산딸기하고 항상 헷갈리는데. 헷갈리네, 우리도. 헷갈린다고, 일일이. 다 이래 찍는다니까. 아. 이제 가는 거. 자, 딱. 진짜 향기 나네. 편백, 와, 숲 향기 싹 나네, 그자. 이거, 뭐다? 또 기차 나오네. 이또 지나가자, 비오디에 섭해가지고, 뭐, 내네. 금방 오네, 저게. 야, 따. 확실히 숲에 들어올 게네. 냄새 좋네. 저 위에 산소가 막 나오는 거 그거 딱 봐라. 뿌연 게. 근데 지금. 그래. 아. 그건 생방송이다. 야, 진짜 피 났다, 피끌. 새소리만. 쇠소리. 밀림에 들어온 기분이네. 오. 기차 간다, 기차. 아. 아니, 저거 몇 번마다 한 대씩 다니노? 아, 오늘 이거 챙겨가지고 완전 이게 프로듀서 카메라맨 같네. 와, 엄청 나오는데 엄청 이거 와 이거 대단하네 이게. 아니, 여기 땅에서 무슨 바람이 확 올라오는 거거든. 이게 저 비온 뒤에 이게 갑자기 습해놓고는 더 품어내는 것 같아. 완전히 이거 완전 정글 속에 들어온 기분이야. 소리만 많이 달라. 알겠어. 딸기나무 있네. 산딸기. 자, 산딸기 아직 덜 익었네. 나비. 나비도 날아가네. 와, 열은 더 진하다 지금.
비온 뒤에 가지고 엄청 많이 나오네. 겨울에 와도 좋다 하는데 여름에 지금은 완전 품은 내네. 너덕이나 한번 볼까? 촬영하고 있습니다. 촬영. 촬영하고 있어요. 오후에 재편집해가 다시 영상으로 만들어 올리겠습니다. 야, 저놈은 기차 진짜 자주 다니네. 아이고 어지러라. 이게 계속 촬영이 되나? 그래. 와 신기하네. 와 이거 진짜 다리 짧은 사람 손해네요. 억수로 길게 해놨노. 이거는 빨리 가는 게 아니고 그래. 한 시간을 걸려야 된다. 그래 천천히. 이게 진짜 힐링이다. 이거 거듯이 갚으면 이거 언제 끝나? 그래. 한 두 바퀴 돌아야 된다니까. 이런데 저 미안해 뭐 사슴이나 이 폭격 있었지 이거 완전 끝났던 거리고. 아니 도대체 저 기차가 몇 분마다 한 대씩 다니는 거야. 들고 갈까? 여기가 이제 절로 가는 거다. 어디 오봉산 가는 길인가? 어디서 가는 길. 절로 좀 들었다 나올까? 그렇대. 뻐꾸기 소리 들리네. 야, 뻐꾸기 소리 참 정겹네. 이런 데 들어있겠다니까. 자, 산행은 아직 30분도 안 했는데 벌써 갈증 난다고 맥주 마시자 하는 연길입니다. 온실 떡상 앉아 엄청 잘 간다. 제 피나무에 야 이런 거 있으면 산삼 있는데 얼음 덩쿨 아이가. 얼음 넝쿨아 아니 이거 고사리 이런 고사리 넝쿨 있잖아. 이런 고사리 있는데 보면 이건 돌사인데 근처 숲속을 들어오니까 진짜 공기는 좋네.
나 이거 더덕줄기인 줄 알았다. 씨. 저거는 송당 그런 거 아닌겨? 저 나무에 붙었는 거. 얼음이라. 얼음요? 바나나 예. 소네와 바나나하고 와 이래. 붙여져 있거든. 한국 바나나. 이건 굵더라 이거 이거보다 많이 굵고 길다. 경로를 벗어났습니다. 자, 다시 편백숲으로 돌아왔습니다. 계곡에 가서 막걸리 한 잔 먹었더만 땀이 더 나네. 그거 들어봐라. 친구야. 이건 이거 한 들어봐. 습해가지고. 그건 들고 있어요. 촬영 좀 하게. 이건 습해가지고. 응. 땀이 더 나. 그러니까. 그때 진짜 처음에 덜 나오네. 아니다, 이제부터 오후 2시까지 나온다. 계속 나온다. 냄새가 아까나 지금이랑 똑같이 냄새 나잖아. 저거는 비둘기 소리지? 다시 편백숲으로 돌아왔습니다.
아, 일로 갔던 게 아까. 감사합니다. 아, 이거 무슨 냄새인겨? 방꽃 냄새 아닌겨? 이거는 바꿔 냄새네. 방꽃 냄새네. 아, 나 이거 아줌마들 좋아하는 바꿔 냄새. 이거 안에 넣으면 제대로 나는데. 큰일 난데. 새 집도 있다, 야. 새 집 있네. 이거 봐라. 이거 새 집 아이가? 와, 새 집이다. 그래, 새 집 맞지? 와. 저래 지않았나? 아, 아, 세기들. 마 이건 좀 깰바전 같다. 나지막한데 돼야 해나시겠네. 그 헝겊하고 맞지 않네. 예. 마가온다. 부지런히 밑에 밑자리 잘. 헝겊 저거 하면은 물이 잘 빠지나? 저는 새끼 나가고. 가짜 새 집도 있는겨. 이거는 한 3바퀴씩 돌아야 되겠다. 한 3바퀴씩 돌아야 되겠네. 예. 예. 아, 나무요 참하네. 한 바퀴 더 돌겨? 아야, 더증 없는겨? 그냥 뭐 피곤하지. 어제 말고 피곤하지. 아, 근데 우리 와가지고 한 시간 돌았는겨. 고려까지 가지고. 예? 한 시간 반 했네. 한 시간 했네. 이거 됐다. 먹는 거 한 30분 못 보고 뭐. 좀 살때 진짜. 빨간 불을 그래, 빨간 불. 자, 우자필동입니다. 근천 편백나무길 1시간 반 트레킹하고 계곡 쪽에 가서 음료수 한 잔 마시고 자, 마무리 하러 나왔습니다. 자, 한 말씀 하시죠.
오늘 정말 그 피터치드 숲 향이 너무 좋고요. 거하고 많은 분들이 이어서 힐링하고 다 같이 공유를 했으면 좋겠습니다. 감사합니다. 네, 감사합니다. 와, 형 물 좋아하니 너무 좋아하니.